Can can to torment me a pie set though. The bound to choose any alibi. Tanami nigga, sing yabiti, Shuachi in nine, Tasuri gomni maro, Dobin we, Yachu jalu, Tasuri pione, Shuawari, Joyo a tweedri. Diluyadi, Sulie, in I'm yet dear ma, Bressa, Dujara gale, Shuadi libe. Bressa gam, yega to my salo, Jo twenty, Puawa, a poem you mupi. The Uchongaline, Benchim yichiko, got to Layona. When Dr. Leonor, a me only my parape, a ching up yet at a pie. Those in Wagamuru Nayau, in nine top yet, Bressa do young Nijara Javi. Bressa really a dog, Liavi. Chidu, eh? Joked up in the Mikaja Lavi. A me I let whom you am no, TP am no, Lone. Joked up the death and be the Mikaya Baum Lara with you. ดูสิงาคะแลแลงาบะระสาวงกะเลสีพีบีตะอู้เนี่ยก็ทุบไล่ไปล้วยปลายเนี่ยแท้ไล่ดิวากาโมสิกกูตีโหลแลคะแลแลโหช่องลาเกเจ็บพี่เมนมีผิดเฉินลาบะเดะเมอีกูเมอะติดติดดีบะบะพอดูสิงฮู้ๆดีๆไล่จีดิคะแลแลมาชวากะเมกลีรีโหนาตะสูดีนาตะสูบะระสาตู้เนจาราโกเมียนเตยดิตะชั่วอาวากาโมเนช่วยดูดิตูโหลกะลีรีอารอชวาขวาโหสิกกูเมชีจาดูเรมะหอก ที่ว่าป้ามุ้ยที่ว่ามาเวชีจาเลยนี่ผู้จ่าเลียวชวามาเวเองเอาอย่าตาจาจะเลยจามีป้าเวผิดเพี้ยชวามาเวชิยอจาเลยนี่วากามุ้ยไม่ไปไหนเลยป้าทุโลเลยชวากะตะพะวะขวาแก่ราบ่หอกตุกะยอที่ยวยที่อักกุยาแม่อผู่บัวให้แก่ยาบีตุตะโกซารอชวาเรงกุตุไทเนยุนิซ้ายาบายีโหว่าตุเซ็งตี้อ่ะตุเซ็งขอญาญาตุรีจี ที่บ้านนี่เดมารออี้ใบหนาวเนี่ยตุ้ยตาหลุผิดเนียเป็นจาบ่ตีตามีอยู่ตุกูไรงาเลยตะยอเสียผิดเนียมีบีวากามูอ่ะตุ้ยแลแท้มาจี้อ่ะตุสรอตาตะมีหลุฉิกแค่อ่ะดิตะคาเดียมารอตองบ่กูละแพ้คู่ตั้วดิสรอวากามูอเมกูเสียยောက်ไปแม่อี้เนี่ยตะมีกะเลมะตีมะตากูท้าแก่บีเปี่ยวตั้วไล่ตามงยินตะลงนั่นตะลงสามยาตริยาบ่มาบ่มะจากะนะสรดิอี้ทางโกเป็นเปี่ยวมีตา อี้เอ้จุกกะวากะมุอเมียวตวยก็เผ่ไปไล่ชินน่ะติหลอกปิ๊บๆกะกะไหนแต่ไม่อีมิวจุกดอตวยผู้บ่าวอี้เอ้นอกไอ้หนองปิ๊บไล่เทมาเยอีชิบาซิรองาเล่ลากอมาราซูนี่ตาบางาตะมีปาตวามาปะถุยเนี่ยเดียบ่าวเมอีอี้ใบหนองเปียวดาเลยมั่นตาบาเวตีเยยอกดีทีตะมีกูตะข้าวลามะจีบูซอรอนอกเลียาลูเนมาปออะคามาอภิเปตุเลอภิเปตุเลลูกช่างลูกเรามาเมเกราตูอติเวตีเยยောက်ลากามาเองกะขวาบูจีเปียวเนียกะเลปะตุกูมาตันยอเซมะชิดะลูซอรอมะเอเซมิวเวลาลูโตเซมะมีมะกั้นตรีมีดาเลอะคาคายีมินตะมีผิดนี่บาบีสะขုံยีบ่มะแตะอะทีดาชิดาบามารุยวายะตะจอรออู้อ้อตันอีซอดากะเลยะอะสะคุยะอะสะตีบ่หาอะคูชวาม้องไซชิบานี่เปมาอายะลูรอ ညီတဲ့ညီမကြလို့အားရွာရုပ်ကိုပါရောက်နေတာကြားလိုက်တာမှပြောပါဦးជីတို့ရဲ့ဘားတယ်လေဘားရမလို့ညီရွာတွေမှာလိုက်ကတာသဘောကြလုံးလုံးကောင်းလိုက်တာကောင်းလိုက်တာနဲ့တို့ရွာတွေညီရွေဘဲကောင်းမှများလူတိလို့တော့ဘယ်သူများကတဲ့ဆိုတဲ့လူတော့ဒါတော့ဟုတ်တာပေါ့ជីတို့ရဲ့မင်းသမီးကြီးတွေကြောင့်ကြားလိုက်ရရင်ကိုနှစ်သမီးဆယ်နှစ်သမီးရွယ်နဲ့ဇက်တီတွေလိုက်ကြတာအချင်းပဲ ပြီးတော့ကျုပ်ကဖေးဆရာနဲ့မှာကြကြနနာတရားသေးတာမဟုတ်တော့ကတာနေရတယ်အချိုးစာဖဲနာကြမှာတော့ជីတို့ရဲ့နေပါဦးငါမေးစမ်းပါဦးမယ်ဟုတ်ပါဦးလေဘာကမူးနေတိုးစိန်တို့နေရောက်တာအရွက်ချထားသည်တော့ပင်တွေအောက်ရှောက်လာခဲ့ကြသည်အရေးရဲ့လို့မရှိနေကခေါင်ခေါင်ပူလုံးလာသည်ကြောက်စရစ်တော့ကမူးဒီနေရာကမူးခြိုက်နေနေရာကခြိုက်နေရောက်တာတက်လိုက်ကြဆက်လိုက်ကြဘာကမူးဟာတိုးစိန်ကိုကြည့်သည် เมซ่ามาอุ้มเหมือนสุราพาไปดูเสียอ่ะไม่หลุดต่อข้าวเล่นซวยดิជីโตเมลือเอ๊ะบ่าบ่รู้ไม่อ่ะแม้ไม่ติดรู้บ่าอีติรู้ๆนี่เอ๊ะอ่ะถั่วไปไม่ทมิหลุดแม้จีเปียวนี่รู้เมจินตาบ่านี่อเมโหนี่แท้ไม่ตั่วพูล่ะนี่ถั่วตัวให้นี่เมติเลยแม้ជីโตอ่ะติรู้เปียวตาជីโตเยจุกกะอเมติมาไม่ทมิหลุดอย่ามาล่ะจุกบดุกูมาแท้ไม่ตั่วพูบ้องไซเนี่ยกะแล้วไม่ทมิหลุดเนี่ยจุกเฉยนี่ก้มล่ะพี่กูตะบ้องเนาะ တကူကစုံနေုံပါဆိုပါကွာ။ဘာကောင်လာညောက်ခါရွာဖျားပဲလာကားရဲ့ဆန်နဲ့ကျုပ်ကလိုက်တော့မှာ။အဲ့ဒီလေးလာကိုကျုပ်ကအောက်အီးနေလာရဲ့။အိုအေးဖြစ်ရလေ။ညိမေရောငါရောညိကိုမင်းသမီးဖြစ်စေချင်တာညိသိပါရဲ့။
ဒါပေဒီဦးတန်ဆန်ခတ်ဆိုတာလိုပဲဦးဆန်တလောက်ဆန်ခတ်ရတာပါငါတူမရဲ့တပြည့်ချက်မပန်းပါနဲ့အိုးကြီးရဆလင်ဝင်ဦးလောက်လေးရှိသေးတာပါအင်းတိုင်းတော့ကလွန်တော့ရွာကြီးပဲရှောက်ခဲ့ကြပါ၏ဘာကမူဟာသူ့လက်ထဲကင်နာသည်ဗဒက်စာတစ်မျိုးကိုဖဲ့ချွေပြင်းလိုက်လာခြင်းဖြစ်သည်ဘာစကားမှမပြောတော့တိုးစိန်ကပြန်ချော့သည်ရွာဆက်တနေရာကလက်ပံပင်မပြင်းထောင်ထောင်ကြီးပေါ်ထိုင်ကြရင်အမောဖြေကြသည်တခါတည်းရန်ဖြတ်သွားသည်လှဲတစည်းနှစ်စည်းကလွဲလို့ရွာရိပ်သည်ခြောက်ကန်လွန်လာသည်ဘွာကမှုရဲ့ငါအနေသာကြီးပါ၏ညစဉ်းစားကြည့်ညီတို့ကတားမိတော်ပါသေးတယ်ငါဆွေမဟုတ်မျိုးမဟုတ်ညစ်တဲ့အတူနေလာတာကလွဲလို့ဝေးကြီးပါညီတို့အိမ်မှာငါနေတယ်ဆိုတာညီတို့ဘောတန်ရုံးစင်ရှိလို့လို့နေတာပါညီမရသေးရွယ်ရောက်မှဖျားလည်းမရှိဘူးတရားလည်းမရှိဘူးဥပုပ်တည်းလည်းမရှိဘူးသူစိတ်ထဲမှာညီကြီးပဲရှိတယ်တနေ့တနေ့ခေါင်းပေါ်အပူထုပ်ပုတ်တောင်းလောက်ရွက်ထားတာငါအတိဆုံးပဲတနေ့ညီးထွက်သွားမှောင်းသိရှာပါတယ်တိုးစင်ရဲ့ငါလည်းပြောလို့သာပြောရတာပါဘာကမို့တော့ဘလို့လိုက်ပြီးတော့တခေါက်ခေါက်လိုက်နိုင်မှာတော့တော့တော့လဲဝေးကြရုံပေါ်ကြီးဝေးတာကြတော့လဲမိယုံပေါ်ကြီးမိတာကြတော့လဲကြောက်ယုံပေါ်ကြီးတဲ့အလကပြောတာငါအတိပေါ်ညီမညီမရှိကြပါလားဘာကမို့ကတိုးစင်ပြောသမျှခေါင်းငုံနှာထောက်သည်အိမ်မှာကြီးတို့နဲ့ဒီလိုစကားတွေမပြောဖြစ်တာများသည်အမေဆိုလျင်ညာကြီးသကောင်ဆေးလိပ်တွေတမီတမီကူပြီးတောက်နေတာကိုဘာကမှုအမြင်တချို့စကားတွေကိုဘာကမှုမကြားနိုင်ပါဂျီတူကိုတူတူပေါ်ပြောတာတွေရှိလိမ့်မည်ဒီကနေ့တော့ဗဒက်စာတူထွက်ရအောင်ဆိုပြီးဂျီတူဇုတ်ခေါ်ကလေးကစကားတွေပြောချင်လို့နေပါလို့တော့တွေးမိတာညီအမေညီမရှိကြည့်ပါလားတဲ့မရှိတော့ဘာဖြစ်မှာလဲတော့ဘာကမှုကမမေးပေသေးတူစင်ရသူစကားကိုသူပြန်ပြောသည်ဂျီတူအတန်ကကြည်ကြည်ကွဲကွဲဘာကမိုးပင်ပြင်းမှထိုင်းနေတဲ့ဂျီတူကိုလှဲ့ကြည့်ပြသည်ရှင်ကျိုးမှာပေါ့ဤဘာရှိလိမ့်မလို့ရှင်ကျိုးတယ်ဆိုတာဘယ်ဟာကိုပြောတာတော့ဂျီတူရဲ့ရှင်ကျိုးတယ်ဆိုတာမချီလုံတော့နှလုံးကွဲတာပေါ့ဤတရက်စီကငါအမေကြီးကျက်ဦးတို့တဲကိုရောက်တယ်အမေကြီးကျက်ဦးကိုညှိတိမှမဟုတ်ပါဘူးရွာပြားကြောင်မှနေတာအသက်80ကျော်ပေါ့ဟာငါရောက်သွားတော့ဘိုင်းတောက်တမီးကအကကောင်းအဆူကောင်းဆူတဲ့ကဟုတ်ပါမေးရဲ့ဆိုတော့ဘိုင်းတောင်ကသာထင်းကြောင်လို့နေတာပါ ਈ တဲ့ဘိုင်းတောင်ပင်မဲ့အေးပုံကကခဲ့သေးတာတဲ့ညီမရတခါမှမပြောဘူးလို့ငါလည်းမေးဖြစ်ပါဦးအမေကျုပ်ကလည်းတကယ်ပြန်နေပြီဆိုတော့ဟုတ်လေသလားမဟုတ်လေသလားပြော့ဖြစ်တာမဟုတ်ဘူးဟုတ်လို့လားချီတူရဲ့အမေဖြစ်ပြောဘူးပါဦးဟုတ်ရင်ရွာပြောကြမှာပေါ့နှစ်နှစ်သုံးနှစ်လောက်ကလေးတို့မေးသမီးကခဲ့ဘူးတဲ့ပြောတာပဲဝါသနာပါလို့ကဘူးတာတော့ဒီမှာပါငါပြောတာကဆွေရဲမျိုးနဲ့ပျောက်နေတဲ့ဗီဇာညီမလာပေါ်တာတေးကြတယ်ညီမရဒါတော့ဝမ်းသာရှာပါရဲ့ဝမ်းသာရင်ပြီးတာပါပဲပေါ့ကြီးတို့ရဲ့မပြီးပါဘူးညီမရညီကိုဖြစ်စေချင်တာတက်တက်ခွဲရမှာဆိုတာတက်တက်ညီတက်တရက်ကြီးလာလေပူလေဖြစ်နေရှာတယ်ညီမမဟုတ်ပါဘူးငါလည်းပူမိတယ်ငါတွေးပါတယ်နောက်ဆုံးတော့ညီမနဲ့ငါပဲထနာမယ်လာမှာချမ်းရစ်ခဲ့မှာပါဒီစကားကြတော့ဘာကောင်မိုးတိတ်သွားခဲ့သည်သူ့ကိုချစ်ရှာသောအမေကိုတနာစီဝင်မိတာရင်ကျိုးတယ်ဆိုတာနှလုံးပွဲတာပေါ့ဤတဲ့ဇက်တွေရဲ့မှာပါတဲ့ရင်ခွဲတာကြတယ်ဆိုတာကိုပြောတာများလားအမေလိုပဲသူ့အနော်ဒါခံရှာသည့်ချီတို့ကိုလည်းချစ်ခင်ရတာပါပဲတချင်းကလေးတွေဆိုပြနှက်ချင်းတွေဆိုပြကြံကြံဖန်ဖန်ဆက်ဟက်ယူသောတချင်းပျောက်တိပျောက်ထိုးတွေဆိုပြခဲ့တာကလည်းဘာကောင်မိုးငယ်ဘဝတစ်လျှောက်လုံးလိုလိုပဲဒါပေသည်ဘာကောင်မိုးဆုံးဖြတ်ပြီးသားငွေချင်းနဲ့တော့ပုတယ်လို့လာငားမှလိုက်ရတာမျိုးဘုံကြီးတစ်ပါးပါပြန်လုံတော်မူမှပြင်းသမီးမကားနိုင်လို့အေးရင်ကျူးလိုက်ရတာမျိုးလို့အိမ်မှာထိုင်ပြီးအပူမျောရတာမျိုးတော့မဖြစ်ချင်တနေ့နေ့တော့အမေရှင်ခွဲတာကြကားမှသာကြရော့ဒီရွာဒီပြည်ကခွာရလိမ့်ပြီကျုပ်ကမင်းသမီးဖြစ်ချင်လိုက်တာမှကြီးတို့ရဲ့ညာတိုင်းလိုလိုအိမ်မက်မက်တယ်ဆိုရင်ယုံမကျုပ်မင်းသမီးဖြစ်ချင်တာကကျုပ်ကိစ္စကြီးမဟုတ်ပါဘူးအမေကိုတလှည့်လှုပ်ကြွေးချင်တာလည်းပါပါတယ်ကျုပ်ဖြစ်ချင်တာကျုပ်ပြောတာပဲလူစနာမစိန်ခင်ဖြစ်ချင်းတယ်ဖေးဦးအောင်ဆိုင်ပြောပြတယ်မင်းသမီးကြီးတရဖီညွန့်ဖြစ်ချင်းတယ်ဥဖော့ပြောတယ်မင်းသမီးတရာတင်ဖြစ်ချင်းတယ်ဖြစ်ရပါသေးညို့နေပါဦးညီအိမ်ကဘလို့မှတ်တာတော့ကျုပ်ကဟိုးဘွားကမင်းသမီးဖြစ်ခဲ့တာတဲ့ခုဘွားလည်းမင်းသမီးဖြစ်မှာတဲ့နောက်ဘွားများဆက်ဖြစ်နေဦးမှာလိုက်ကဲသွားကြည့်စို့ရဲ့နှစ်ယောက်သားထလာခဲ့ကြသည်အပူတော့လျှော်ပါပြီပြောလို့သာပြောရသည်ထနောင်းမင်လာမှာမောင်းဆိုင်ရှိလာကလေးကဝါကောင်မိုးမနာရသလောက်ပွဲလက်ခံများလာသည်ရွာရီရလည်းဗာလိထားလို့လို့မောင်းဆိုင်ငါပြီးဆိုင်ထည့်နေကြဆိုတော့ခေတ္တချင်းကလေးတွေအရကြက်ထားရသလိုအငိမ့်သချင်းလည်းရထားရသည်ကုဖောဆုတိုက်ပြီးသည့်ညချီချင်းငွေများအငိမ့်သချင်းတွေကဆူလူကောင်းကလူကောင်း
mangui mai mít đá bộ chất đá nào mai suy sai nhau trong tổng thể luôn trên núi upo số đất tam nhã mặt tam nhã tam mi tam nhã này san đan địa chuyển đo bên tam mi lý ô tận y ấy luôn tin này được rồi liên ai sẽ vào rồi sẽ nhận bao khe bì hoa cam mua lại tiền nhân đất trên luôn trên dây xì bài đã khai tiền nhà máu san đại bì liền nào hoa cam mua cả mặt nhà mẹ trên đâu để lại đi mít đá bộ lý suy bảo upo ấy chán mà rồi mua ra bà già là tam nhã hạ suy sa đã cả suy mà ra bà gì ta ra bà gì bầu mà suy trả xin lỗi bên lan nhà bà gì nguyên nhai nguyên nhai chỉ chỉ nhâm nhạ mà nguyên nhai cao với chất gì mấy suy tự tùy hao tùy lỗ ta su đau bản suy nhà chỉ chỉ là bà bị lý cha mà bà gì cha nào bà gì cha mà cả quan ta bà gì đi bà im nhạ thu tâm nhà suy nguy nhà chỉ chỉ ngà đang su nhật đào vi ai đào cũng đã khâu su nhất đạo vị chỉ số bị trả lại đó, sắc khoa ngã chỉ số bị mà biến số. Sai này à nhà cả, ông mà gì ông mà gì số đạo nguyên này cả, bây giờ cô mới lấy thu thu bị chung chung lấy lại chín đi. Mình là thôn này đi ba chung, xí đâm nhà anh yêu mấy suy, ở quê nhà mình cả nhất đạo địa vị. Thì tôi xin lấy niệm nhất đạo bồ đề đại, bây giờ tôi đi ra chạy chạy đi. Nhất đạo bồ tôi xin số rồi, chắc tôi sẽ đi. Tôi xin hỏi lại nhân sinh lâu, xí xí vui xí bài. Tại luyện ở tàn mạng lý của bạn sử dụng và gặp mũi phụ giá ở các nền lại tìm được chân lại phía tí. Ủa phó sử bê lưu giá đá râu, sử rõ, tôi đã đưa ra sử dụng giá yên khi ngay gặp được chân lý sử dụng giá lưu giá này đá đấy. Cô lông phía phía sử dụng mẹo gặp lý nền lạc đó và gặp mũi vụ, sử dụng giá mẹo giá rãi mẹ mẹ. Ê vui ngàn đi rõ đủ xe nhà nhị mẹo ngạp giá đá đi mẹo này nó lưu bê tí. Và gặp mũi lại bẹo vụ sử dụng sử dụng sử dụng tôi phải tự tuyển mì đồ và gặp mô khá tố xe ngủ mô chân đập bụng nhịp dạ bà ý. Thông tóng về nhà mà rè, ông máu này ạ đàn, ạ phàn phàn chá. Mà ý ta suy bà bà bù rè ở dì rì chào, hô tư yoà nè đà chí gù, chí tu yế, chí yà khát ta. Chí yà khát đồ lè mập chí nè bó ý. Nè yào ta, dì mì chá yà bà ý. Tí đà khá hào cô phó sụ yà yào lạ rò, hoàn tà hoàn nè, tên nè đập bụng bá lạ gà đi. Văn đại gia cả cô phó số trượt phi vị, văn đại gia cả văn cao mưu trượt phi ý. Cô phó số của cháu rao ngã ra đất mà lâu lâu phục khó nề đấy. Cô cao yếu nhãn là rồi đi đến bà là xem phi vị. Cô phó số à lại mới trang nghe lại đồn gì suy. Mà bây nào à lại đi đến nhà ông đã phải gặp văn đại rồi. Tớ mới trượt áo quần đồ để áo phiền bây giờ bị mì lụt trượt mì rồi, xem mới chán đã bị. Châu chủ sao tớ mà nhà chủ ta cả, bây giờ biểu làm rồi. Bây giờ anh đi xin nhà xa xin nhà để biểu sẽ không mà biểu đâu vậy. Nào ý nào khai trượt, phải chạy mang lên một tỷ bảy. Ở đây chỉ là những sách sinh vật ở thâu xuê sẽ là nhà đạo là tỷ bài. Đã bị thị sát tâm hạ đã xa lâu lông xa dễ mưu mà. Ngài bảo hạ bên đó tôi hạ mà rồi. Cô cao yếu bảo là vì tôi biết là rồi là mẹ xe hạ thì mà là cái giá thì mà đấy. Lúc đó lúc bà thì thế, nì ông là lòng bà bà. Ở khu bà đã báo cổng nói mẹ xử rồi, đã cứu cơ sổ, nó là rồi xì bà thì thế. Phải lưu bà phía phía bà ngài bảo ấy, ngài tìm ý lì của lấy xong xào bảo. Mình biểu này mình đi đó là tiền gì ếch chẳng hả bế. Thế gì nên mà nó mất đi hư bạc. Đó là lời bà đề, mình đi rửa từ lúc chân nhân nó bế tư bà mà xì đề tí trả đề. Cả mà cả đi là rộng biểu rạp vụ. Rồi hả lấy ra lạc bì, chúc sống sáng mà không mê lì. Em bỏ lì, cả rõ lê cả bó. Mà cả rõ lê tâm ý lì ưu lạc hẹn tỏ bà bì. Nhà chả hẹn tỏ ra đến cháu biểu bà ông hề. Đó bà ông là nhà đi, xinh xinh lòng lòng bù là đi. Mà bài nào được English đấy mà hiện nay mi quá đa sĩ đi, lấy nhau ngã anh ấy là bài. Nhân đi cho rồi cả cô phó số này cũng mau thi đua này nhau ta mà bài nào gì má về thì mình xa già đi, mau mà khó bên này, ngã bị chết chết, cái mồi nhè chỉ ngã bị gì chứ, đó già đi biểu ở đâu này rồi, đó thì mình đó hiện về thì xa luôn nhìn đi lại già bông nhá, nhà ở vậy mà cô phó số à cũng mau thi đua, mau này thì chết nó bốc đặc biệt đi, xem mình thì mi rồi số người già đi thì chết rồi đấy. Đã bố gà xuyên chí nhu, đã bố gà xuyên tòa, và gà mô bè lãnh nhí à gà giá tòa ghê đi. Đã chen ạ chàng à rò mong sang ngủ cục phó sù tì đi. Xuyên tòa đã chen sù rò cục phó sù à tì hình à tên bê đi. Xe lù rè xin, tùm nhạc nà bà nè phô mì rò, bông bông lì tù gà nì. Là lì màu nhẹ, chì bà là. Ê ạ lù sù rè nè à mà mù đàng lì nè khá chơi chơi sù hè. Cô yi dàm nhà lù mù chà rè khá, xì xuyên chí nhu tự chen à lê chết xì à gong là đi. Chết tụ ẩm nhò tự chen à lê phía ý. Mình đem mì nhá chế chen nguyên nháy, xô ghê ra lê. Thì cái này rõ phía là mẹ đẹp xô trông nhá mà lạ cú. Chứ mà anh nên đi đề xuyên chí nhu ta lại bảo ông xô. Xuyên chí nhu, ông bên lê đô rê gà xuyên chí nhu.
Nguyên nhạy là mẹ xí lùa chù. Trên tù mà là xe nhẹ tà lù. Lì dù ra xe cả tù. Nói ả rò bù mù. Cô cô tà nà yên. Thì mẹ lì chì ra. Nhá chì chì ngạ. Chú. Nhá sát tà nà yì cho rò. Đã ông tà phiêu nà giả thì. Mà vay nào nụ yên. Sẽ gà vay ngủ yào là giả tù rì gà. Mì bè biểu tì bà là giả thì. Cơ dung biểu tì bà là giả thì. Đã chú hà mô chà là bài tù khó giả thì. Thà dù yà nụ yì nguyên nền biểu bì. Nam yì bè thao. Sì nà nà nền tốc là giả bà yì. ชาวกันยาไปดีมากูพอสูชิยากูไล่ลิชิจ่าดีกูพอสูจบจ่าดีด้วยจงนี่กูจ้าเชียนยาบีพี่ดีบางทีเป็นบางสายติงลีบีที่กันยาเราเล่นมาอุตานอยู่เป็นเขาเมาอยู่ในยาวลาหรือมาไปนอนงอหลีอ๋อไม่น่าจีกูตานอยู่เรามาลาสบู่ยาวชาลาบาบกอลาเอ็งนี่อาตาเป็นรูปว่าพอสูจบอยู่ในมินิมิจันแล้วเพื่อจีอาดูหูฮะนี่บ่าวหัวยากาจบจ่าเกิดอะไรมีอารมณ์เนาะมาด่ามันไม่เจอเนาะอ้าว ยี่เมมี่เนี่ยตาบ้าบ้าเลยเต็มมอมีเสจีเลยดูเสียงเอาไว้เท่าไรเช่นพี่แต่เข้าหลาร้องอ่ะเต็มมอมีเสจีพี่ตีเจ้าสักห้าสิบเงาเราก็เบี้ยวเช่นพี่หกบาทยาเต็มมอมีเสจีเจ้าเบี้ยวเงินพี่เนาะแต่ข้าก็ตามมอมีเดียวกูตากาเกดีด้วยจงกูเบี้ยวเงินดีสักคงอ่ะมีนั่นสักคงพี่วีที่สักคงมามาลงเงินดีเนี่ยว่าเราก้าวให้โอกาสในเจ้าสี่เกจ้าตัวไม่ได้มีเนื้อเชนอรูญาติต่างสักคงมามากาจ้าตีเจ้า ที่จะเสียก้าวไปกูไม่ได้มีตัวอะไรเองอ่ะไอ้ยาก้าอันนู้ท้ายที่เกิดเจ้ากูพอสู้กับมันได้เลยเนาะการทรายกูไม่จีอาห้องมันเนี่ยเจ้าในเจ้าปลายเองอ่ะนับเป็นยาเพื่อการมียามมาหรอหน้าอุเฉมยูหูมิวปีเกิดเจ้าในบ้านเพื่อเพื่อแค่ดีนับเป็นยามากาจาหรอการทลายก้าตุ้มมีเจ้าจิ๋วนี่เลยไปเคลียร์แซมเอาเนี่ยเพื่อสีด้าสุรอเพื่อสีอุบามีเป็นไหนเนี่ยมีเจ้าจิ๋วยาจบแต่เอ็ดเราจีเนี่ยมีเจ้าจิ๋วด้วยบุบุเอ็ดเรามีเจ้าตั
Sa bò mà gà bà chì thù lại lù, nhà ưu mì giả nô bì mì bì rò bà khen đà khen lòng thê hình lù. Lù đi à lè bà là chì chà ta. Châu xây thê nà tàu nà tàu lòng nhà xì mì la bè. Lè đi lù đi sù ta mình hế bào bìa. Sì dài nì à lè xông lại ta bì ôm nì nè lò. Sì dài nì à châu gù bà rò nào chào, ta khai nì dì ta, dì yào hào lù. Nhà cô này là chào rò già dì ưu rù à ý la bì. Sa tàu mè ngà khai á đông ta lè nà khá xì bì. Saya akan di long soye, tadi ya kaya mau dua masuk ro berita kalian ni mew, pipi nyalu bapa, kan terlai sudah paisan we cenang pelan teyo me. Cici no, tadi ya kaya le tui kena mau layo, kaya mau lu minyak dua le time me, misa cita le kan siya, misa kau dan jauh dua we, tuan long mau dua tapi, ya le si bu, ni ni le cale tak kaya lu suro, jom ni berita kalau wah kena ni dua tapi. Xong ạ mũ bà ta hô phu, tạm đi bắt lẻ xài bì, quá thì ạ nè thác cả thà lè dùng rồi, cám nghe hình lên bò bìa, nên nó lè chì chà ta, tôi rút xì mà rồi mà sáng là ủ thê mà ạ. Bì giờ thà lè dùng ạ sát xì nè tốt rõ lãn thế, sát nàng xù lù ủ hí mà thà ta bà. Bì giờ lè bìa yò gàn thà lạ yò sát xì ạ yò, tế bè lạ tà rì yò, bì giờ dì dì bìa chà thè. Tà mì rì mè nì thù mì bìa nhà thè. Mì chà bà ủ, nô lù ủ mì chà ta, khăn à nì Luria wigan e olai jada, o da nam so niu. Ho kane pia nying na be. Sa ji le to ya ka yo. Da ka pia lai da, da ro jada gu. Wigan e a Luria o da bi. Duru kam ya le bwe ji jen lo la ga ma a pao ne ngok do gu. Pa me mti lo a pao ne o jada bwa bwa su lo. Da chua to da le se li ba ba la ja bi. Wu wa wa o da bi. Da ka sa ka wo kane pia no la bian yo. Len la yo ma be. Ho kane pia ya da bian de. Di ka ma ro za yo ne ga sa tu sa da li ya le. Cô mì lì gò thô nè già bà bì. Tò ra tèng à lè thè mà thông mì tè lè gài mì chò nà yào là dè. Mì zè thà lè nè yào à màu lè bù zè nè. Chò gà à mà yà mè tòa chè mà nè. Bò chì dùy à mì bìa lù thò thà phì nè già bì. Mà bà tòa lù chè nà rò. Chò tòa bì bà mè sù rò. Nè nè mè phì bà wù lè. Là zà mà gà sù bì xì à thò dò. Chò gà lè thà lè chàng gài mì lè yà thà bò. À bìa mà à màu nè sù bì dì. Cô mì tèng lì lì gò thò nà lè zì dè lì mì yàng kè Mì giả dì thù thà lè dùng nè yào đò, yào chà yì lì ngà yào gà bò yì nì chù tì nè. Chùy rì à lè nè lù. Mì tì mì tò rà đèn huyền là rò lù lè sà bìn lè sà rì khăn à yè bì chù tù chì tì. Tò rà tì à phù lè sà bì sì bì nè gù tà yì nà bìn tà bà lù khà yì. Tà mì nè hù thù dì thù thù bì bì sà kà bìu rò tà bìu. Mà tèn chà yì nè bàng bà tù rù. Tì là ảnh nào xè bì yà yì đò chà yò bò quê. Mì nù zà tà mà rì bè hà, gù jìn sà mà bò. À chì nì là bì, bò yì nè yà bò chì rì mà à mì nà. Sà xì yà bì sì bì nì yà rà chà tà bì yì. Nura. Tây mì chà bà hù, sà chì thà nù tà bè. Mì rì sù rà huyên xèng tà lì. Lù rì hà tù wà wà nì tà bè. Wàn tà chà rà bò bè.
เมื่อมีตัวอะไรเมื่อจะไปกู้ตาด้วยเรื่องอะไรอะเมื่อมีเสบียงมาเก้าหน้าตาหรืออะไรดีตาการทลายย้อนเสียสิ่งมาวันตาจะได้จู่ก็เมื่อมีอยู่มีอะไรบ้างอะมาพูดอะไรตาเลยสุดๆงั้นสิเดี๋ยวเราเช็ดคู่กูสิเดี๋ยวเราตัวจีตาเช่นใดเมื่อตัวเราลงในตางาบางเย่เลยอะมาการเมื่อเราพูดเราตีตาลงสุดๆนี่แหละงั้นการทลายกูมีจิตรู้ตีตาเลยนั่นเราอยากจะรอเลยเสียงพี่ไรตามีที่เชื่อไม่ขับผู้เสียสิ่งเราอ้อนในตาทารียาเบี้ยวยังยิ้มแย้มชีวาวะ
ลูกที่กำลังเข้าใจบิงหัวใจอาสู้ใจอาสู้เรียบร้อยอยู่จุดดูเจ้าเพื่อนพี่งานนี้รอกันทลายกูสักเสียบมาหน้าดูจีพงนี้จะหันเปลี่ยนมีส่วนตัวเหนียวอยู่มาแก่ยาเด็ดทำอยู่ในจังหวะแก่ละบาปีบ้ามีเสพเจตนาไม่ได้มีดาวไม่เก่งเพื่อเปลี่ยนบีเอจู่ๆเปลี่ยนโดดดีเด็ดเข้าใจที่จะเปลี่ยนเป็นเสียงอะไรมั้งเลยทุนนี้ก็กูพอสู้เปลี่ยนดีเสร็จแล้วอ่ะที่มาส่งเลย กูพอสู้อ่ะที่จะกลับยังไงดีเสร็จแล้วอ่ะที่มาส่งเลยแต่มามีเจตจำนงจุดยังไงแต่ไม่มีใจเดมโหล่แต่ข้าได้อันนี้ประกันยูดมีเนี่ยมวยได้ย้อยเดียวมาก้าวชิลาโร่จุดดูจะเผยลงสักการ์ดจีเนตัยเนตัวจ้าเดเสียสียาเนี่ยไม่น่าเอาเมียนเสียงก้าวชิลาโง่เนี่ยมาไทยเนี่ยเดทั่วแสนได้ไหมเอาเมียนเสียงมูลุอารมณ์ว่าเราเนาะก็เสด็จตาสั่งเสด็จตาเลยก็สิ้นพิจารุไทยเลยจ้าได้ปะเสด็จมาดีกว่าเนี่ยเตะไปแม่นาวไหมจิมเชียนนี่บุ๋มมี
ตัวเนี่ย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 เนี
ปาจะทุกข์ด้วยกามเมียปาจะกับปาอบราปากามเมียสุดาได้ไม่ยากหรอปะได้ไม่บีเดียขาจาหรอพอจะเช่ามาสี่เซียวมีอยู่แค่ไหนชีบีชัวร์แล้วจงมาท่องท่าเดชัวร์แล้วจงพอท่องมีสุดาชัวร์อู้เนียงพะจาหรอเปล่าปาจะไม่ได้จอมไม่เอาปาจะไม่ได้มีจอตัวเราเดินด้วยนุ้ยสเปจุยเลือดเลยลาปาจะสูบากูนับไปจะทุกข์กับซาตังตัวมาเอาผิวเสดชัดเช่นบ่เปล่าพะบีวันตานี่จ้าละแต่เนี่ยมาจะขับไปจีอะไรวะริว ถ้ามันจะมาพิจารณาก็ไม่ได้มีขั้นตอนยากก็ได้นับไปก็ไม่ได้มีจีเอาไม่ถึงก็ได้ทุเรียนจะมาพิจารณาตัวเราเดินเนี่ยนับไปก็ไม่ได้ลิขิตในตัวเราเดินเนี่ยสโลห์จังก็มาอุบะทุเรียนจะมาลุยสิ่งใดแต่ว่าเว้ยเว้ยไอ้ดินเนี่ยก็จะดูเสมอนุ้ยจะไปช่วยเหลือได้หลายพิจารณาในเมื่อจีเดินเนี่ยไม่ได้มีตัวเราเดินอะไรนะกูแค่เดียวสั่งนะแต่กูเนี่ยแต่กูมุยายอ่ะเพียงเสียงล้อว่ามันดูกันจะดูจะเทียร์ลุยดังไอ้ดินพิจารณาเนี่ยสมัยเจ
ลินน่าพี่เด็กกูพูดดูเป็นยังไม่เนี่ยคือยี่ถั่วเราเมาอยู่ว่าตาเดียวเนี่ยจะยี่เด็กเป็นยังเสียสิริบุตรนิ่งหนุนเนี่ยอังบาเดไม่มาตาเสียสิริมาแต่งพี่ยี่จะไม่ปุ่นเนาะหอชิลูอังบาเร่ไม่มาชาในใจมาเว้ยไม่มีอะไรมาละไม่มีบาดอจุดดูเป็นยังไม่เอาผิวจะทุกข์ใจอะไรมีอะไรเว้ยทำไมถึงต้องรักกันอะไรมาอยู่ไอ้ไม่ได้ก้าวหน้ากูอย่างเพียร์สารีมีอะไรกันอะไรเยอะเลยผู้ตามินี่ฮะ เล่นขี้ถั่วดอเล่นแบบการมีเรียมังชาลูโตดาวนี่พี่เด็กแข็งส่วนใหญ่แต่ชาจะดีมากเลยมากผิวจะถูกมันเบาพี่อาเดเรนี่ยาแต่ยาตัวรำยาเลยตัวรำยาแล้วก็ยี่มาโตยี่ดาวนี่พี่โตโตจะดาวจะรู้ชุดตีตาทีนี้มาใช้น้ำเมาจะเช็ดจีไรตาเนี่ยแกงบาร์เลยใช้น้ำเมาตาโตจะดาวจะชุดตัวเมื่อสุดาตีตาปอใช้เนี่ยปุ๊บไปยังไงจูการ์ลุยยานี่ไว้ใช่จูการ์ที่ใช้ยาเอามาเด่นสิยาต้องเอาดาวบุบอย่างห้อยมาเด่นยังไม่ต้องมาไปดาวบุ จบเลยลุยยาวจะทาเลยไปเลยเลี้ยแต่แม่มวยเนี่ยเป้าคุยแทนจ้วยก็ซีเน่เน่แม่ยังเด็กช่วงบดียอก็บีรอต่อต่อเงวีสู้เลยเต้ามีซาเต็มยังอ่ะชาบยินจีอันนี้สุเรติอยู่แก่ไปแทนชีอันลูแต่แม่ตะผิวนับเป็นเน่ดูไรเลยดูมันนี่ลูมาเข้าใจยอดละกวยอยู่เงาเราเน่ตะมองแต่แม่เราเส้นตรงมันเวยอยู่กระเดะทนาเป็นจวนน้ำเมา จะเอาโฉนดเก็บมงนะชอนี่มากว่าจีอาสุบไปดูดูลูกมาคุยอดลาลีลูกเขียนเพียงเจยูอาสาวมูกาวเล่ลูกยังตัวดูทาลูกอันยาปูอปัวรูตะควาเพย์เนบยาเปเตดเชเชเจเรจาบลีอันยาสาวเนนวานนกาวอันยาสาวกาวเดินยาปาลูชาวอันเป็น
cháu mềm dạt tuổi nè bóng tiền lìa khu mà còn áo vũ phi dụng tập bộ khen nhá xuất chuyển bà ý ấy từ lúc đó là đào này nhiều loài lão cho ta biểu bây giờ sửa đồ đâu đó mới lộ phù nhìn khá này đó ta thì chỉ mà tôi là đến lúc chuyển lâu xa bây giờ cả nhiều bà già rồi ta chỗ phiền đó cho ta nào thảo yên vũ phi dụng tập bộ khen nhá này khu chuyển gian là đó ồ tôi xin nè tôi là đến cho ta nhà chàng em bên một lòng đã khu chuyển lại không mà tôi đang nhập vào đi đó, sao ra thế, sao ra thế này, đâu ra đâu ra được bao lâu, giờ chạy thay vì chúng tôi nhập bùi chút luôn bây giờ cũng ngắm mong vậy đấy, à cứ chút để sao, ở bây giờ mà chơi, bây giờ đã xin mà rồi, à cứ mà chơi đã, nhà bên vị trí về, nhà ở nhà mà cái vị số mà tham nhiều chưa đã, ở bây giờ mà cái, mà đi sao mới được phù, hậu thế bây giờ, ở bây giờ cái giá rồi, à cha đâu ra đâu ra, chẳng chơi đã biểu, sao yo, thì cái giá rồi, bà con muốn miễn là đó cái gì, sẽ sao thật chân đi ha. อาก็ย่าทาราลีเนี่ยจะอยู่ไม่ยาบาลาสุดที่ตีเจ้าแล้วตัวอาเจนพี่ไปงาพี่สารีอุบ่าวจะเอามาบาลาอเมตระเดนเนตุยลูอารอวันเนี่ยสามเจ้าอ่านใครมีจะไล่เชิญสามาบีถ้าสูรามีว่ากันลาเจ้าครับอยู่พยาเวลากาเรจันเนี่ยไล่ลุงพี่ตีอุบ่าวไปลูกเมนต์มีเนตุยามีแม่ไม่ตีเวเนี่ยยังไล่ลุงเลี้ยงพี่ตีอุบ่าวเลยลูกพี่อเมตระเดนตัวลาจะลาตาเราเข้าไปตุกับเป็นสีมาเร่อ ที่เราเทียนชาเร่ตัวเรามันจะมีมิวโรชาวบุคคลแอมเทียนมาบุมันจะมีจีมตีดีอย่างตัวอย่างมาปอว่ากันมุติเอาเทตัวนี้มีเส้นพี่ตีเจริญนี้มีกงโง่ไม่ดีมันจะมีตัวอะไรอ่ะเครนทุกข์กันดีเดชัวร์เอ็ดีพอเลยพี่พี่ที่เราก็พี่ตาบอกงาตุมาอ่ะตัวอะไรอ่ะใส่ลูเลยค่ะมันจะมีมีเอาไปสิมาเป็นยาเต็งกุลเลยแต่กางทุกตัวมันจะมีกลีบวันเนี่ยก็เกี่ยดอะไรพี่พี่อะไรเต้ตัวมันจะมีกลีบวันเนี่ยไม่ได้เสียชาจัด เจ้าลูกเจ้าลูกตาเสียธรรมะเธอมาคุกกันในจ่าเป็นแม่เอาเงินเป้าเมียวเดือดดูสิลูกชีมาปาร์เรไม่ได้มีบัวเนี่ยปีไรจ่าดูเลยชีจ่าได้ไหมแต่ช่วยเสียธรรมะเรียบเงาของพี่ได้จ่าเป็นแม่ช่วยจ่าอะไรข้าจ่าของเราแล้วแต่พี่ใครมาเอาหน่อยมังทุบปีไรจ่าได้ไหมถ้าจ่าองค์พ่อว่างาตุมาเสียยุ่ยสิจันนะตัวยาไม่ได้มีเลทเทียวลูกก็สิ่งกันเลยพี่จ่าดูเลยสิเดจีนยาอยู่ในโรงเงินต่อไม่ได้มีบัวมาเสียใครทำยาเสียเดียไม่รู้เช่นไรรู้จ
တချို့ကပုံတော်တယ်လို့လာခဲ့ပါလို့တက်တယ်ပြည်စုံနေမင်းသမီးများကြာကိုပိုင်လှဲတော့ထောင်ထားကြတာပေါင်းမိုးလေးကုတ်ကုတ်တက်ပြီးဂိုက်နဲ့သွားကြတာပေါ့လေတချို့များကပါမယ်အကြောင်းရွာစဉ်ကုန်းကြောင်ဖုံးတစ်ထောင်းထောင်းရှောက်ကြတာရှိသေးတယ်ရွာရောက်လာပြီဆိုရင်တော့ဝတ္တရားမပြတ်ကြပါဘူးတွေ့ရတဲ့လူပြက်ကလည်းကိုနဲ့မတွေ့ဘူးတာမတိုက်ဘူးတာကခက်များများဆိုတော့ကဆိုင်တော်ကဆိုင်ကြီးငါလို့ခက်ပြက်ငါလို့ဖြစ်ဖြစ်မြေထောင်းထားတဲ့တော့ရပေါင်းဆိုင်ကလေးငါလို့ကြုံရကြရနဲ့ကကြရသေးတာဆိုင်ရလည်းမတွေ့ဘူးတော့သူတီးနိုင်ကိုကနိုင်တာအမြန်ကမန်းကရန်ညှိပြီးလင်းငါဘုတ်တဲပြီးကကြရတယ်တချို့ဆိုင်ဆရာကအညိမ့်မတည်တတ်ဘူးလေပြေထိုးခွန်းတောက်ချငါးပေါက်ခံပြန်ချီဘာညာသိတယ်မဟုတ်ဘူးတွေ့ရတဲ့လူပြက်ကလည်းသူတို့လည်းနာမင်းသမီးလည်းနာရအောင်အတီးအလှဲ့ပေးရသေးတာမှမပေးဘူးမင်းသမီးတော့ပလက်လန်ကြော့ဆိုတဲ့စိတ်တွေရှိတတ်ကြတယ်ညံ့ရမဟုတ်ဘူးပေါ့လေတချို့ကညစ်တယ်ဆိုင်ရလည်းညစ်လူပြက်ကလည်းညင်မင်းသမီးကလေးများကခင်ဗျာစိတ်ဆင်းရဲရတာပဲ။ကိုင်းပြကျုပ်တို့မကလေးမောပါပြီ။ဟောရာရှိပွဲအနေနဲ့မမုန်းရအောင်ညဲသွေထုံးအလျံကြော်သူမှု1-10စောအရှိန်မယွန်းရအောင်ကိုင်းတိန်ထိုးရောဗျာလို့တော့မှဆိုင်ရတိန်ထိုးနေတော့လူပြက်ရောမင်းသမီးပါနားကြရတယ်။တခါတလေစွာတယ်မင်းသမီးကညစ်ပတ်တယ်ထင်လူပြက်ကမဆောင်ဘူး။သူကကောက်ရွက်လိုက်တာ။ပြီးရင်ဂျိုးရဲ့တောင်ကလေးခတ်ရင်တိမ်ထိုးတီတီမတီတီထိုင်ချတော့တာဗျာညို့ညို့ပေါ့လေတော်မင်းသမီးမလားခင်ဗျာမကိုပိုင်တချင်းရေလို့ရှိခဲ့တာပဲအငိမ့်ကြီးမဟုတ်တော့ကိုဆိုင်နဲ့ကိုကွင်တိုက်ထားကြရရှာတာမဟုတ်ဘူးပွဲကူနောက်ကြရင်ရရောက်ချင်းဖိလိမ်မီထိုးထားတဲ့ကလေးမတန့်တက်ရတော့တာဆိုင်းစရာလည်းသူစီမလားလို့တချင်းမညှိလို့ရှိရင်မင်းသမီးလူပါဝတယ်ထင်သေးတာရှိသေးတကူမင်းသမီးကအချိန်ကလေးနဲ့နေရရင်ဆိုင်းစရာအနာသွားပြီကျမကတော့ခရီးဝင်လုံလုံနောက်ကြပါသည်ကျမကတော့ဘယ်တချင်းဘယ်အစ်စ်ကလေးသုံးကျော်စီလောက်တော့ကကျင်ပါသည်ဒိုးစီကဒီလိုတီးပြပါစသဖြင့်တောက်မှန်ပြောပြောရတယ်။ဆိုင်းရတီးတက်လျက်နဲ့တီးမပေးချင်တာလည်းရှိတယ်။မတီးတက်လို့မတီးတာလည်းရှိတယ်။ဂရင်တိုးမင်းသမီးကကိုပိုင်သချင်းရှိတော့လေတရွာဆိုင်နေဆိုတော့စိုးမဖြစ်ဘူး။တိုက်ချိန်နဲ့မရဘူး။ဒီတော့သချင်းကြီးတွေကကလက်ကျိုးလို့တန်တို့ပျော်ွယ်တဲ့ရလို့အတူကလေးတွေတီးကြရတာပဲ။တချို့လောက်ရရင်ဒိုးစီကကာကျိုးအမျိုးမျိုးကနေအောင်တီးတာပဲ။ဒိုးစီကပြေးပြေးပုတ်တက်တက်ချီတက်ပြီပြီတက်ပြီပြီတီးလောင်နဲ့ခံထားတာရှိတာပဲမင်းသမီးရတခါကျမဒီတဲ့ချင်းကိုပဲအစိုးထက်ချင်းထက်မယ်အကမထက်စီရပါဘူးရှင်ကျမဒီတခါကမဲ့အစ်စ်ကဒီလိုဦးလေးရဲ့
ตุเบโดตุบองจีเบโดจีตุตุเบตะตุบองจีเบโดจีตุตะตะตะจีจีจีตะตะตะจีจีจีปุตุเบเบโดปุจีตุฮอบิโนอุลีโซบิปะสะกาโดเซชาบิยารอดาโจเอติโดเซเนกะมาติรอลุเปียงไคนาบอบะโดเซอะเลติบิเมเนเมยาตะเชนเดบอคะวาวาคะตุตุโซบิติเบเดโดเซเนกะยาเดตะคาเดเลโดเซญีโบเฉยมะยาเอติโลละวาดาเบตะคาเดเลเนจ่อตองยอกะยาเด တခါတလေဒုစရဲ့ညီဖို့အချိန်မရရင်အဲ့ဒါလို့လုပ်ရတာပဲတခါတလေနှစ်ကြော့သုံးကြော့ကရတယ်တစ်ချင်ရလဲရှိရှိမဟုတ်ဘူးအပွင့်ကလေးရွာအညာမညာရည်လေးနဲ့ကိုရှင်ပန်းတွေကစိမ့်ဆိုတာလောက်ပဲတခါတလေအရှိကိုလျှောက်ပါလို့အနောက်ကိုယ်ရဲ့မျောလိုက်ရင်ဆိုတာမျိုးကိုအနေအမြန်ဆိုဆိုပြီးစီအနေစီအတုံနဲ့ကတာမျိုးလဲရှိကြသေးတယ်တော်ရတဲ့နာမည်ကြီးတာကရုပ်ချောတာအတန်ကောင်းတာပြင်စပင်တစ်ခေါက်ကွ
เอ็งเชียร์เลยไม่ต้องมีเดทเลยส่วนเจนนี่ตาบ้าทำไมอารมณ์อารมณ์ยังอยู่ด้วยจ้าลามยาเดเอ็งเชียร์เอ็งแค่น่ารู้เลยป้าตาบ่กาลาตาเรียเลยใครไม่มีเนื้อเว้นทัวร์เนี่ยเว้ยตัวอะไรพอได้การไม่ต้องมีด้วยอาเกบีดีมือเบ็ดดีจ้าเรียบลาบีเอ็งเชียร์จะเส้นปีจ้าตาเว้ยไม่ต้องมียามยาเส้นอยู่ในส่วนเนาะเปียวมันนี่เนาะตัวเดียร์ยาเป็ดลุยงกูอาเมส่วนเนาะกระดองเอ็งหยิบยาไว้ยาบีเนี่ยน่าเลยส่วนเลยยังเป็นอย่างไรเน
ถ้ามันลุ่นแล้วตัวยาหมาวูก้าวอาจจะเป็นงูมาท่องเที่ยวจะไม่พาเรียชาบิกูด่าไปว่าแล้วสวยเช่นเอาเกลี่ยเล่นในชูวิทย์เราจะมาเช็ดเช่นเอาในมาจะด่าเราชีเร่แม่จะเช็ดเท็ดตัวเลยว่าบิกเดียจะเช้าเกลี่ยบูดูแบบว่าสาดเพียงพอไม่ต้องมีตรงตัวลิมุสากเกลี่ยเลยไปเอ๊ะ ไม่ต้องมีแม่ไหนแทนเวลาไปส่วนใหญ่ที่ไม่อยากดูเลยโอ้ตอนนี้บอกว่าตัวเช็ดไม่ต้องมีส่วนผู้สู้หรอกจ้ะไม่ต้องมีอาศัยเสียวก็รอดาได้สิเด้อศัยเสียเลยไม่ต้องมีอาหมีอาชีก็รอเต้จีนได้ดาวจะเชิญเลยไปเลยสู้มาที่มาหนีพี่กายเอาไหมเนี่ยดาวพวกเลยพี่อาว่าศัยก็จะพัดสู้ไม่บุรีเอกาจะตัวเองจะตัวเองสุดเลยจะเชิญเลยเนี่ยซาจ้าได้ไหมจะไปกับพี่ลูกพี่เอาไว้น้องศัยเนี่ยดูดูเลยพี่เอาสู้พี่จะขาดก้าจะสู้จ้าได้ป
ซังเสียกันเลยหมดแต่เป็นยังเล่าเทปาลาเดชนาองลีชะเทียแมวทุบไปท้องว่าพี่กันเลยเนี่ยจะไม่เชื่อจีกูช่วยว่ากันเลยพี่รอดาปริตากาดาวงี้ดาจะไม่เชื่อจีจะไม่พิจารณาดูพี่นี่ตาบอบยาเอ็ดโต้กังเลยเดชแมนเนี่ยชีจามยาเช่นเดียวว่าเราเนี่ยจะไม่เชื่อเดชโต้ดามิวเนี่ยมาจะไม่อะไรงั้นข้าอยากมาก็อีสุดารีเพื่อกันเนี่ยยามิซังยาที่ใช่มาเอ็กันตาบอบผิวบีตีนี่ตาเบ ตัวเราเดี๋ยวจะเป็นกบพี่หนึ่งอ่ะปริตาหนึ่งนานเนี่ยจะเชื่อสุดเลยเชื่อจริงบ่เชื่อจริงสุดท้ายก็จะเชื่อไม่ได้เองคิงลี่อยู่ก็ได้ปะเชื่อจริงลี่ส่วนใหญ่เนี่ยแสดงทุกเนี่ยลาเปลี่ยนเลยเชื่อจริงกูอีกลี่เนี่ยชูชูกลี่ตะแก่เนี่ยสวยสุดอ่ะตัวเราเดี๋ยวจะมาลูซูบีจะเป็นกลี่พิจิตรทุกเนี่ยปีมาตะขาไม่พอลาเก่งอ่ะสูบีข้าจะรู้กลี่เดี๋ยวเช้าเนี่ยทุ่ดเลยปีมาตะขาเนี่ยชาจริงจ้าจะเชื่อสุดร
ตัวเราเนี่ยกูไปดูเชิงกูยาบิดาใส่เนื้อสูรอใส่งาอันยูกลีดีบีเชื่อเหมือนเราได้ปะที่เรามาปริตาเป็นเลวีท่ากันเราได้ปะลาบาบิสูรอสมิกลีช่างยังช่าเลยเชื่อเห็นสูนานเนี่ยแล้วเขาแต่งเนี่ยเดี๋ยวพี่ยังพี่ยังดีจ้ารอได้ไหมตัวเราเนี่ยกูไปดูเชิงกูยาบิดาใส่เนื้อสูรอใส่งาอันยูกลีดีบีเชื่อเหมือนเราได้ปะที่เรามาปริตาเป็นเลวีท่ากันเราได้ปะ ลาบาบิเชนตัวเราเองเสียชาเลยจะตุ่มบุตรนักฆ่าดูดูเลี้ยงยาดิเชนอาตาเมราลุ่มตีเสียเชนยี่เมชูระฆ่าเล่ปอดเชนกาลาดามยาหน้ามันแก่เชนสุรอกาลาดาริยาแก่เชมาดูบิวลุ่มอจ้าดาเวพี่อาจารย์เล่กังเชื่อเสียเล่กังลุ่มยาดาบอตัวเราเองเพียงเปรย์นี่นี่พี่อาบุรีก็ส่งอุรีนิยุตุเจ้าดิอาซาชัวทวดตมยาเล่บอดเต็มไปเลยเจ้าดามยาเล่จูมันจะบอบยาที่ลูกว่าเรนเนี่ยมีอาบ้าเปิดเล่ขันลุ่มลุ่มเดนี่ยาริมา ขมยาตัวก็ยาได้ลูกเปียวๆได้ที่ลูกเนี่ยเสียเขาตัวบางเขาสิมาเป็นยาพี่ยาได้ลูกเจนน้อยยาได้เปียวๆจีนยาโอเคยี่นี่ใช้ก็ยาได้สุดหรอตัวเราเนี่ยเสียทุกสัตว์หรอมักจ่าเลยเป็ดเสียเลยแต่จริงๆก็ยาสุดได้ลูกก็ไหนหนูว่านี่ว่าห้องงามเอาเองตัวเราเนี่ยไม่เปียวบุลูขมยาเลนี่ด้วยยาไปแต่ที่มีเอาจะเอาละเจ้าตัวยาเดาตัวไม่ใช่หูใหม่เลี้ยงรอเจ้าตัวเอาเงินเสียงสักกูยาวหลายเลยต้องเล่นเนี่ยด้วยเจ้าเปียวไปกับกูเอาเง
ไม่เบียวหมดละลูกที่จะการจารอโต้เสียงเนี่ยน่าเมื่อดีมาลีที่รู้มีอาจารอเลยย่าเลยเดินเรียนไว้ด้วยเสียงเบาดังคู่ต้องยาวชิบมารู้มีอาเรียนรู้มูรู้ร่างและพวาร์เรปุชูจะยามชิบพี่อาบอกมีฮะโต้เสียงเลยเรียนจุฬาและพวาร์เรปุชูยาละโมบุเย่ต้องกว่าจะขวัญเดินจูเต้ายาดาบยาใกล้มาสับเบียวเบาว่าเมื่อวานรอดีไม่ได้มีตัวราเดินดาวจากน้าท้าวเนี่ยยาดูเรียเลยเบียวเบาโลจ่าลีชั่วกูเบียวเบาบุรุษได้เบียวไหนนะวะชั่วชั่วมันโอกาสมีเนี่ยยาวจ่าตาเรียพี่มาเจนเราเดินไม่มาสูบดีเรียนการมาเก้าเบียวอ่ำลำเดียวตู้เบียวบอกหนอเพลินเนี่ยมาเส้นไม่ช้าหนาแกยาวเลยอาม่ารอเป้าหยาเราเรียนตัวไล่ตาบ้าเลยเรียนยาจะพี่เบียวรู้จะสู้มักเจนเนี่ยแต่คบเพื่อนรู้ว่าไปเฮ่เลยเบียวผู้ตาเจ้ากามไม่มีเดแต่มาต้องยาแกเรียนเจ้าไม่มีตาเราแต่งยนเนี่ยไม่ได้มีเหงาว่าแล้วเธอมาเป็นยาเต็นน้องเช่นเช่นในดาวมาพี่ตีไปดีสาวดอกคลีเน่แต่นะคะเป็นใจใหญ่คลีเน่คลีลูเน่เรียช่วยบอกพี่กันเนี่ยพี่กันเนี่ยอีน้องจ้าไม่รู้ใช่เท่าตีตีไม่เชียวแต่ยังว่าไม่ได้มีเหงาว่าไปเอามาวันก็ยังมุ่ยตาเอาไปเอายาปากกาเลยโดยสิลานี่ยังได้เองเนี่ยด้วยมีเคมีอาตาบอลีแต่ยังว่าตัวเราเต็มเชื่อแล้วไม่ได้มาอยู่เส้นเหมือนเราตัวเราบาชิมาโรเงี้ยตีเราเราพี่เดมยาวว่าก็ยามาเดมายินเนสายนะเราไม่ได้มีการมาหาเราบาลบุลูจิพี่ลิชิดะตัวเราเดียร์เลยแต่ยอมยาเราจงทุกข์กันเราเอาไม่ได้บ้างก็เลยกันเลยยาพี่ว่าเดชิดีบ่เอี่ยดีตรงว่าช่วงนี้อาจจะตาพี่จะกับบุเอขันสายเนี่ยกับบุก็เห็นทุกข์กับบุไม่ได้มีหลังไงเนี่ยไม่ได้มียาวว่าก็ต้องอยากจะกูบ้าเสียงไม่ได้มีตัวเราเดนเนอตูงูขันไม่ได้มีเทียนลูเทลุลิชิดะกูบ้าเสียงเอาเสียวว่าแต่หนามเบาไม่ได้มีเนี่ยยาลูตาที่ร้องกันเลยยาวในตูรู้อะรู้อยู่รู้อีไม่ต้องมีเทียนรู้ตาเปล่าตาตัวยามาพาตาหนีตาไปไม่ต้องมีเรื่องอะรู้บีรู้บีอันบุรังกูบ้าเสียงชาจ้าดีตาดาวดีรู้มีเอาบ้าตุลินกูบ้าเสียงเช่นไม่เลยไม่ต้องมีนากันหนีมาบ่รู้สูงยังนี่อยู่มีตาเรามาบ่ฮะเราได้ยาวนานมาแก้ปัญหาจีเนี่ยไม่ต้องมีส่วนนั้นน้องเปล่าแต่เปล่าจริงนะกูบ้าเสียงรู้อยู่แต่ช้าอยู่มาไม่ต้องมีเนี่ยช้ากันสักชีดินชีนะน้ามีชีเดียวรู้มั้ยแต่คารอมีเนี่ยเอาผ่านนะช้าดูยามาตัวกาวพิลาเดช่วยลูกเวรีมายาตาพี่จะกับบุตรหลังหาได้ปะยาตาพี่จะสุดามารู้เลยที่เดียดได้ไม่ได้มีแต่ละหนึ่งงานบีช่วยกันหลังได้เลยที่อุตส่าห์กันจาเรียบเวอไม่ได้มีตัวเราเดียวหลังหาเราท้องเสียงได้ไม่ได้มีจีมยาวบากาตุ้ดเป็นมาอุตุ้ดเลี้ยงกูบ้าเสียงเนี่ยเทพีเลยเด้งาทาร์เรศัยเนี่ยยาวไปมาเอ็งแข็งยิงเลยต้องรีบก้าวออกมาปีรอพี่จะปะจ้าจะกันเลยยาได้เลยจะจูได้ยาจูรู้ว่าได้สิดาวกันเลยจะไม่ได้มีเรียรอพี่จะตัวรีบอยู่ในยาบีตัวบาลูแม่พาพี่แม่เนี่ยให้พ่อพาหนีไล่ยองโอช่วงนี้อายุช่วงไม่ได้มีภาษากันเลยตัวร้ายเดียวใช่จ้าเลยจะตาพี่จะดีตัวเราจ้าเลยคือสุรลุงเอริยาจะอยู่มาไปสั่งสูบพี่จะกล้าจ้าตามยาเลยไอ้ตัวลุงยาสิตัวร้ายเดียวลุงเจ้าห้าจ้าตามไปพี่จะไม่น่าลุงร้ายแท้ปุ๊บให้ตาด้วยตามยาเลยตัวร้ายเดียวเท่าพันเนี่ยความมามาสิแต่แต่เนี่ยน่าเบ็ดเลยยังไม่ง่ากากูยังไม่อาเพื่อขยันไม่ส่วนยังจะซีปุ๊บมันส่วนยังจะซีไอ้ตัวเราไปจ้าเลยยามยาพักแข็งไม่ใช่อยู่ทางยาจะไม่นานเลยมั้งก้าวผู้จะลุกเดือดว่าเลยพัดตาไปไม่ได้มีพี่อะไรพัดตาไปแต่สิไม่ใช่ยาจะที่อาเปลี่ยนการเงินพัดตีตาเลยตอนนั้นเราทำยาว่าที่เราพักแข็งไม่ได้มีสิ่งมีรู้ไม่รู้ตู้อนุปยาจีไปตู้อยู่เลยยาจะจะบอกยาพัดตาเลยปูไม่รู้เชื่อมูไม่รู้ว่าเลยมาปูสิเนี่ยหรือพี่รู้อะไรตาเลยถ้าโชคเจ้าเลยไม่ได้มียากุมยูกุอินเพียงยาตาเราเจ้ามีมีเนี่ยลาเลจ้าและสาวลาปีจ้าสุดามยูเลยสิตาไปแต่นี่แต่นี่ที่รู้ยาวๆหลายเรื่องเอเดียวตัวเราแต่ยังทั่วๆเอแข็งในยาตาสุรไม่ได้มีจริงยาวบากาแต่เป็นไม่ได้มีกลิ่นทุ่มมาปีรอไปตัวอีแดงเงี้ยเอแข็งแต่ตำยาและสาวนี่ละแข็งลูกตัวมาช่วยช่วยอาเคลาจาเลยกาลาตาเลยลาเจ้าตัวจาโรเด้ซอสว่าจะกาเสียไม่ได้มีตัวเราแต่เนี่ยไม่ได้มีเรื่องกูบ้าเสียงดูกายไม่ช่วยยาวโตกลิ่นยาวกาจะเห็นลาปีเด้ช่วยยาวไม่มาลุลิงก็ยาวแต่ไม่ได้จ้าเด้เด้กินยาเราไม่ได้มีสวยยาไม่ยาเป้ไม่ได้มีคู่ยาไม่ยาเป้ใจเย็นไม่ยากไม่ใจเย็นท้าบอกกว่าลูกพี่นี่จะตาจ้าแกเด็บบ่ตัวเราเดียวกูบ้าเสียงที่จะกล้าจ้าไปดินปูเจ้าลูกชายมาเลยเอ็กแฮมเมนต์มีชายเมนต์มีนั่นแหละป่ารอตัวเราเดียวตู้กับพี่เดมเทียวตู้มาคลี่ตาตาชี้ตีดาวกูบ้าเสียงอะไรท้องเสียงแดงกายไม่ยอมยาวขยับเจ้าตัวอะไรตาเพชรนิ่มไม่ติวตีลูกเนี่ยยาจ้ารอตัวเราเดียวพี่เลี้ยงหัวซาบีชายชื่อมาแค่ไหนเลยคงพี่หมอเจ้าปีดูเรียเลยมันจะเทแค่ลูกตัวเราเดียวเป็นอาม่ามีดาวบุกลีสุไลสายาลูกยาเนี่ยก็ทับยาไล่เนตาบูตเชนพี่รอดูดียาตเชนยาต่อด้วยเลยต่อเรื่อยตเชนก็ไม่ได้มีจีนยาวบ้าตัวเราเดินสู้บุตรเต็มที่ท่าละเฮ้ยเช่นตะเข็นจีจูเย่เช่นกระดอบเวเอ็มเย่ต่อด้วยเอปยาจีเช่นสู้เรื่อยตเชนเลยสู้ปีลูอากาไปเลยยาวโยก้าเมลูแห้งลี่ชิโร
ไม่ต้องพิการเลยเด็กแข็งกระเดมอตองหาเดียวมียาวกาเดียวลูกในยาววงสูตรแต่ละจารอดาบิวและเทมเล่แต่ชีตและสีไก่ยาลู